지금을 낭비하지 마라. 추억만 곱씹는 사람은 어리석고 후회만 하는 사람은 가망이 없다. 계획만 세우는 사람은 한심하고 장래를 근심만 하는 사람은 미련하다. 미래는 늘 기대를 배신하고 과거는 기억만큼 아름답지 않다. 장밋빛 미래를 위한 희망은 착시다. 어차피 원하는 걸 얻어도 당신은 만족하지 못한다. 다음, 그 다음, 또 그 다음만 기다리다 삶 전체를 놓친다. 과거는 당신이 미화한 환상이다. 실제로는 사소한 불만으로 얼굴을 찡그리며 지냈다. 꼭 지금처럼 말이다. 오로지 지금만이 참된 실제다. 지금이 당신의 현실이다. 이 순간만이 진짜 당신의 것이다. 오늘을 살아라. 지금 이 순간을 존중하라. 훗날 인생이 고통스러울 때 오늘이 빛나는 날로 기억될 것이다. 오늘 하루가 당신의 인생 전부다. 고통으로 쾌락을 사지 마라. 화려한 꿈과 야망을 쫓는 자는 가장 순진하고 어리석은 사람이다. 세상이 약속하는 행복이란 기만에 불과하다. 낭만적 시와 소설이 유혹할 때 냉철한 이성으로 거부하라. 인간이 조장하는 욕망과 쾌락은 덧없는 신기루다. 욕망은 냉담하며 잔혹하다. 우리가 소유했다고 믿는 모든 것은 언제든지 빼앗길 수 있다. 재물과 가족, 건강조차도 운명의 무자비한 지배 아래 있다. 쾌락을 얻기 위해 고통을 감내하는 자는 스스로 불행을 초래하는 것이다. 쾌락은 연기처럼 사라지며 오직 고통만이 변치 않는 현실이다. 인생이란 뜨거운 지옥에서 불길을 피하며 살아남는 것에 불과하다. 순간의 쾌락을 버리고 다가올 고통을 경계하라. 화려한 행복을 추구하면 할수록 삶은 더 고통스럽다. 고통 없는 지금 이 순간이 가장 값진 순간이다. 이것을 잊는 순간 인생의 가장 끔찍한 고통이 현실이 될 것이다. 고통 없는 삶이 행복한 삶이다. 즐거움을 쫓지 마라. 최고의 쾌락을 꿈꾸지 마라. 고통이야말로 즉각적이고 가장 확실한 실체다. 손가락을 하나만 베어도 모든 것이 고통이다. 음식을 먹어도 음악을 들어도 느끼는 건 아픈 손가락일 뿐. 온몸이 건강한데도 감사할 줄을 모른다. 인생도 마찬가지다. 작은 실패 하나가 모든 것을 삼킨다. 그전까지 누렸던 건강과 재산, 행운은 기억에서 사라진다. 순탄했던 수많은 날이 고통스러웠던 하루 앞에서 휘발되고 오직 고통만이 나를 짓누른다. 인생은 즐기는 것이 아니라 버티는 것이다. 큰 정신적 고통, 육체적 고통이 없도록 대비하라. 고통을 피해 끝까지 살아남아라. 진짜 행복한 삶은 덜 아픈 삶이다. 포기는 세계의 질서를 부정하는 행위이다. 인간은 세계라는 거대한 흐름의 일부이며 그것을 움직이는 힘의 작은 일부에 불과하다. 사회가 예상치 못한 방향으로 나아간다고 탄식하지 말고 역사가 불합리해 보이는 방향으로 흘러간다고 해서 비탄하지 마라. 한 개인이 불운을 맞거나 재능을 펼치지 못한다고 해서 절망하지도 마라. 세상의 모든 일들은 세계를 이루는 힘과 의지가 드러나는 과정일 뿐이며 이는 피할 수도 막을 수도 없는 것이다. 이 세계가 존재하는 한 본질적인 힘과 의지는 변하지 않는다. 아무리 큰 실패와 좌절이 찾아온다 해도
그 본질적인 구조를 뒤집을 수 없다. 기억하라. 세계는 쉼 없이 움직이고 있으며 당신은 그 흐름 속에서 살아가는 존재다. 당신의 존재 자체가 세계가 지속되고 있음을 나타내는 증거다. 포기하지 말고 살아가라. 살아있다는 그 사실만으로 세계의 본질을 증명하고 있는 것이다. 과거에 사로잡히면 내일이 없다. 생각이 삶을 망가뜨린다. 너무 많은 생각은 너무 많은 자책을 만든다. 과거에 대한 상념은 반성이 아니라 스스로를 괴롭히는 끝없는 망상일 뿐이다. 그때 그렇게 했더라면 이 생각으로 스스로를 괴롭히지만 이미 자신도 알고 있다. 지나간 일은 다시 돌아오지 않으며 우연과 필연, 착오가 뒤섞인 채 이루어진 결과일 뿐이라는 것을. 인생의 많은 일은 우리가 온전히 통제할 수 없다. 이미 끝난 일을 반복하여 떠올리며 고통을 연장시키지 말라. 한 번 지나간 일을 다시 매듭짓거나 수정할 방법은 존재하지 않는다. 과거의 망상은 자책과 후회만을 증폭시키고 현실의 안정을 흔든다. 특히 어둠이 내린 새벽은 이러한 자책의 괴물이 가장 강력해지는 시간이다. 이 시간의 상념은 사람의 이성을 집어삼키고 판단력을 마비시킨다. 새벽의 상상과 걱정에 휘말리지 말고 그 시간에는 잠을 청하라. 충분한 휴식을 취한 후 아침이 되면 맑아진 이성으로 결정을 내리면 된다. 미래의 평온을 진정으로 원한다면 지금 즉시 과거에 얽힌 생각을 내려놓아야 한다. 과거는 이미 흘러가 버린 강물과 같아 아무리 손을 뻗어도 잡을 수 없다. 오직 지금의 현실만이 우리가 살아갈 수 있는 유일한 장소이다. 고통은 시간 속에서 작아진다. 고통에 부정적으로 반응할수록 고통은 더욱 증폭된다. 그 순간 논리나 언어는 무기력해지고 의미를 잃는다. 모욕과 험담, 악의와 같은 자극은 순간적으로 사람을 무너뜨리는 강력한 힘을 지니고 있다. 반드시 기억해야 할 것은 고통이 보여주는 현재의 크기가 영원하거나 참된 것이 아니라는 점이다. 즉각적인 판단을 내려서는 안 된다. 지금 거대한 그림자로 보이는 고통은 시간이 흐를수록 반드시 줄어든다. 모욕당한 순간에는 당신을 신뢰하고 지지하는 사람과 함께 있으라. 두려움이 찾아오면 감정이 아닌 해결책에만 주의를 집중하라. 인생에서 겪는 대부분의 고통은 그것을 느끼는 당시에만 심각하게 보일 뿐, 시간이 지나면 그 크기와 무게는 자연스레 줄어들기 마련이다. 삶에서 마주치는 모든 괴로움과 고통스러운 순간들은 결국 흘러가고 새로운 경험과 기억으로 덮이면서 희미해진다. 지금 당장 느끼는 고통의 크기를 평가하지 말고 긴 시간의 흐름에 맡겨라. 거대하게 보이는 지금의 고통도 결국 시간이라는 무자비한 흐름 속에서 희미해지고 작아질 것이다. 고통을 객관적이고 냉철하게 바라보며 감정적 소모를 최소화하라. 모든 것은 변한다. 모든 것이 영원하다고 착각하지 마라. 시간이 흐르면 반드시 바뀐다. 지금 보이는 모습만 믿지 말고 앞으로 다가올 변화를 상상하라. 맑은 하늘 아래에서는 먹구름을 떠올려라. 사랑에는 증오를, 우정에는 적의를, 행복 속에서는 불행을 떠올려라. 구름 덮인 날에는 맑은 하늘을 떠올려라. 배신의 순간에는 신뢰를, 추락할 때는 상승을, 불행 속에서는 행복을 떠올려라. 크게 슬퍼했던 일이 나중에 즐거움을 주고 크게 기뻐했던 일이 뒤에 고통을 부른다. 언제나 준비하라. 시간이 흐르면 모두 변한다. 끝까지 버텨라. 시간이 지나면 모두 변한다. 변하지 않는 것은
오로지 변화뿐이다. 불행을 냉정히 마주하라. 불행을 깊이 이해하라. 불행의 본질을 알고 그 실체를 직시하는 자만이 담담히 견뎌낼 수 있다. 삶은 끝없는 고통의 쳇바퀴다. 잠시나마 고통을 피하여 쉬려 할 때조차 다음 고통은 이미 내 곁에 와 있다. 인생의 고통은 끝나지 않는다. 주변 사람들이 견디고 있는 것, 당신이 앞으로 맞닥뜨리게 될 고통은 지금의 고통보다 훨씬 더 혹독하고 강렬할 수 있다. 불행에서 눈을 돌리지 말라. 고통의 성질을 냉정하고 철저하게 파악해야 한다. 그 근원을 깊이 숙고하면 막연한 두려움에 사로잡히지 않고 이성적인 예측이 가능하다. 불행을 정면에서 마주할 때만이 그 끝을 볼 수 있다. 항상 명심하라. 당신이 지금까지 마주한 고통보다 더 큰 불행이 언제든 기다리고 있을 수 있음을 자신의 내면을 강철같이 단련하여 불행에 맞설 준비를 하라. 힘들 때는 방 밖으로 나가 빛을 쐬라. 마음이 무겁고 생각이 복잡할 때는 방 안에 갇혀 있지 마라. 빛은 순수하고 아름다우며 세계의 본질과 가장 가깝다. 욕망도 고통도 쾌락도 없이 그저 우리 내면에 곧장 스며든다. 그래서 자연의 빛 앞에 서는 순간 나 자신을 잊고 세계와 완전히 하나가 된다. 시각적 기쁨은 특별하다. 음악은 감정을 흔들고 촉감은 고통과 쾌락을 주며 향기와 맛은 욕망을 자극한다. 그러나 빛은 어떤 욕구에도 관여하지 않는다. 빛은 순수하고 직관적인 기쁨을 주고 영혼의 평온을 가져온다. 생각이 복잡할 때는 더 깊이 생각하지 마라. 감각과 욕망에 갇혀 고민하지도 마라. 힘들 때는 그저 밖으로 나가 자연의 빛을 쐬라. 빛 속에서 치유가 시작된다. 인생이 흔들릴 땐 거대한 자연 앞에 서라. 아무 소리도 들리지 않는 완벽한 고요의 공간, 끝없이 펼쳐진 지평선, 구름 한 점 없는 하늘 아래 서보라. 사람도 동물도 나무도 바람조차 숨을 죽인 그곳에서 모든 욕심과 잡념이 사라진다. 오로지 세상과 나의 본질만이 보인다. 거친 자연 속으로 향해보라. 거친 황무지, 천둥이 치고 폭풍우가 몰아치는 곳, 이끼 한 점 없는 바위와 거대한 절벽과 폭포 앞에 서보라. 자연의 위대함과 세계의 거대한 힘을 느껴보라. 내 존재는 작아지고 나의 욕망과 고민은 사소해진다. 압도적인 자연을 마주할 때 나를 잊고 세상과 하나가 된다. 나의 사소한 신호를 무시하지 마라. 손톱을 물어뜯고 머리카락을 쥐어뜯고 가슴을 치고 얼굴을 핥히고 있다면 당장 하던 일을 모두 멈추고 자신을 돌아보라. 습관이 아니다. 마음이 지르는 비명이다. 인간은 정신적 고통이 심하면 일부러 자신의 몸을 학대해 정신의 고통에서 도망친다. 사소한 행동이라 무시하지 마라. 당신의 무의식은 이미 경고를 보내고 있다. 정신적 고통을 방치하지 말고 그 근원을 냉철히 바라보라. 고통의 본질을 직시해야만 비로소 벗어날 수 있다. 고통에는 끝이 없다. 지금 느끼는 고통이 왜 끝나지 않는지, 왜 나만 이렇게 힘든지 고민하며 스스로를 괴롭히지 마라. 고통은 인간의 삶을 구성하는 본질적인 조건이며 삶이 지속되는 한 결코 사라지지 않는다. 우리는 살아남기 위해, 생존을 위해 육체적인 고통과 싸우지만 이 싸움이 끝나면 허무함과 권태라는 더 깊은 고통이 찾아온다. 삶에서 고통이 완전히 사라지는 순간은 없다. 한 가지 고통이 사라지면
다른 고통이 빈자리를 채울 뿐이다. 새로운 고통은 당신 곁에 항상 있었다. 당신이 그동안 인식할 여유가 없었을 뿐이다. 중요한 것은 고통을 어떻게 제거할 것인지가 아니라 그 고통을 어떻게 받아들이고 견뎌낼 것인가이다. 삶이라는 무한한 고통의 연쇄 속에서 내면을 단련하고 고통에 대한 저항력을 키워야 한다. 피할 수 없다면 함께 살아갈 방법을 찾아야 한다. 인간은 누구나 시간의 노예다. 자만하지 말고 남을 무시하지도 마라. 아무리 똑똑한 사람이라도 결국 나이 속에 갇혀 산다. 40이 넘어 경험이 쌓이면 인간은 생각보다 멍청하고 비열하다는 사실을 깨달는다. 그래서 40쯤에는 사람들과 점점 멀어진다. 노년이 가까워지면 중요한 일이 점점 없어진다. 기억이 짧아지고 불쾌한 일은 쉽게 잊는다. 노인은 누구보다 많은 과거를 지나왔지만 그에게 과거란 아주 사소하다. 지나온 세월이 얼마나 짧고 하찮은지 알기에 어떤 일도 그를 흔들고 불안하게 할 수 없다. 능력을 과신하지 마라. 당신 역시 시간의 흐름 앞에서 변화할 수밖에 없는 평범한 인간이다. 인간은 이 세계의 부품에 불과하다. 조금만 더 멀리서 보라. 우리의 삶은 자꾸 초라하며 무의미하다. 인간은 그저 태엽이 감긴 장난감일 뿐이다. 태엽을 돌리거나 새 건전지를 넣어주면 장난감은 왜 움직이는지도 모른 채 앞으로 나간다. 태어난다는 것은 그저 새 장난감의 전원이 켜지는 것이다. 누구나 수없이 반복된 멜로디를 조금 다르게 연주하다 멈춰버린다. 인간은 삶의 무게에 짓눌려 버둥거리지만 거대한 우주의 시선에서 보면 정말 눈 깜짝할 순간 왔다가 다음 사람에게 자리를 내주고 사라질 뿐이다. 그래서 사람들은 시체를 보고 갑자기 진지해진다. 그러나 이 깨달음마저 오래는 못 간다. 진정한 삶의 의미를 알고 싶다면 냉정하게 멀리서 삶을 바라보라. 그러면 비로소 인생이 무엇인지 보이기 시작한다. 인간은 모두 비극의 주인공이면서 희극의 광대다. 인생은 한편의 코미디다. 코미디의 주인공이 고통받을수록 사람들은 웃는다. 매 순간 일이 꼬이고 넘어지고 당황할 때마다 관객들은 즐거워한다. 남의 이야기가 아니다. 당신도 똑같다. 운명에 휘둘려 고통받고 괴로워하는 당신의 모습도 조금 떨어져 보면 그저 우스운 희극이다. 당신 스스로는 비극의 주인공이라 믿겠지만 멀리서 냉정히 보면 우습기 짝이 없는 희극 배우일 뿐이다. 이 진실을 받아들이지 않으면 당신은 영원히 운명의 농담 속에서 허우적거리게 될 것이다. 삶이 공허하면 미신에 빠진다. 삶의 본질을 모르면 공허하다. 바쁘고 고통스러울 때는 차라리 낫다. 여유가 생겨 몸이 편안할 때 견딜 수 없는 정신적 허기와 권태가 밀려온다. 편안함이 불안함으로 바뀌고 어딘가에 자꾸 정신적 에너지를 쏟아부으려 한다. 그 끝이 공상이며 미신이다. 미신은 인간의 공허를 파고드는 마약과도 같다. 미신의 정신을 팔기 시작하면 삶의 본질에서 점점 멀어지고 스스로의 삶을 통제할 힘을 잃게 된다. 미신에 당신의 정신을 낭비하지 마라. 삶을 직시하고 본질을 마주하라. 미신은 언제든 당신을 노예로 삼으려 틈을 엿보고 있다. 짧아서 다행인 것이 인생이다. 단테는 신곡에서 현실 세계를 반영해 지옥을 그렸다. 그러나 천국을 묘사하려 하자 현실에서 아무것도 참고할 수 없었다.
인간이 매일 마주한 현실이란 이런 것이다. 우주적이고 거대한 관점이 아니라 개인의 작은 시선에서 보면 모든 삶은 고통과 불행의 연속일 뿐이다. 사람들이 진정으로 현명하고 솔직하다면 누구도 인생을 다시 살고 싶지는 않을 것이다. 짧아서 아쉬운 것이 인생이지만 짧기 때문에 다행인 것이 인생이다. 허영의 끝은 절망뿐이다. 인생이란 허접한 싸구려다. 사람들은 그 초라함을 감추려 얄팍한 허영으로 자신을 꽁꽁 포장한다. 허영이 심할수록 속이 텅 빈 인간이다. 공허한 사람일수록 자신의 시선과 평가에만 매달려 행복한 척 연기하며 살아간다. 그 얇은 포장지를 벗겨내면 그 안에는 피할 수 없는 강렬한 고통이 웅크리고 있다. 허영으로는 고통을 잠시 가릴 수 있을 뿐 절대 줄일 수는 없다. 끝없는 허영 끝에 남는 것은 텅 빈 내면과 처절한 절망뿐이다. 이 세계는 당신을 쓰고 버린다. 이 세계는 당신에게 철저히 냉정하다. 인간이 종족을 유지하는 방식을 보라. 생식과 섹스의 문제는 한 개인의 생명과는 상관없다. 만약 세계가 상냥했다면 그저 당신이 오롯이 자신만을 위해 살게 했을 것이다. 그러나 현실은 다르다. 당신이 겨우겨우 생존해 있음을 확인하는 순간 자연은 당신에게 강렬한 명령을 내린다. 당신의 육체적 힘과 정신적 에너지를 끌어모아 번식하고 양육하라고 몰아넣는다. 생식이 끝난 곤충이 차갑게 버려지고 당신 또한 임무를 마치면 미련 없이 내던져진다. 이 세계가 당신을 어떻게 다루는지 제대로 직시하라. 당신이 영원히 행복할 수 없는 까닭. 가진 것이 적다고 불평하지 마라. 지금 불평하고 있는가? 그렇다면 더 많은 것을 가져도 영원히 불행할 것이다. 문제는 가진 것이 아니라 바로 당신이다. 인간은 언제나 손끝에 닿을 듯한 목표만 쫓는다. 조금만 가까워져도 환희에 들뜨고 한 발짝만 멀어져도 세상이 끝나버린 듯 절망한다. 가난한 사람은 가난해서 울고 부자는 더 가질 수 없는 것에 한탄하며 운다. 지금 갖고 있는 것에 집중하라. 욕구가 소유를 넘어서지 못하도록 하라. 지금 가진 것 안에서 만족하지 못한다면 당신은 결국 무엇을 얼마나 더 가지더라도 절대로 행복할 수 없다. 행운을 두려워하라. 요즘 운이 좋은가? 돈이 따라오고 일이 풀리는가? 축하한다. 이제 곧 불행해질 차례다. 행복한 사람에겐 불운이 남아있고 불운한 사람에겐 행복만이 남아있다. 당장은 세상이 끝난 것 같지만 그들은 다시 일어선다. 시간이 지나고 나니 생각보다 괜찮다며 불운을 겪은 사람은 욕망을 스스로 제한하게 된다. 욕구를 줄이는 과정은 지옥이지만 시간이 흐르면 가진 것에 만족할 줄 알게 된다. 문제는 갑자기 운이 붙는 사람이다. 행운의 순간은 황홀하고 기쁘지만 곧 더 큰 욕망이 찾아와 이성을 마비시키고 결국 파멸로 몰아넣는다. 그 순간부터 불행이 시작된다. 행운을 얻었다면 두려워하라. 행운은 달콤한 독이다. 이 독이 당신을 망치도록 내버려 두지 마라. 순간적인 행운에 현혹되어서는 안 된다. 미리 잃어보라. 소유가 아니라 상실을 연습하라. 부러워하면 끝없이 고통받는다. 대신 지금 가진 것을 모조리 잃었다고 상상하라. 당신에게는 잃어버릴 것이 많다. 가족, 친구, 집, 건강, 옆에 있는 작은 존재들까지. 소중한 것은 잃고 나서야 보인다. 미리 잃어봐야 두 번 울지 않는다. 상실을 미리 겪어보면 절대 놓지 말아야 할 것들이 보인다. 지금 가진 것에 집중하라. 소중한 것을 지키고 싶다면 지금 당장 잃어보라.
내 행복이 얼마나 위태로운 것인지 온몸으로 느껴라. 그래야 지금 이 행복이 살아남는다. 욕구가 없는 사람은 자유롭다. 세상의 본질을 깨달은 사람은 금욕적이다. 종교나 철학이 인정하는 훌륭한 성자들의 삶을 살펴보라. 그들은 육체가 주는 쾌락과 고통에서 벗어난다. 그는 이 세계가 자신에게 준 육체가 끊임없이 이기심과 고통을 낳는다는 사실을 잘 알아. 육체적인 욕망을 부정해 굴레에서 벗어나려 한다. 그는 필요한 영양만을 섭취하고 성욕에도 흔들리지 않는다. 스스로 가난 속으로 걸어가며 남들이 자신을 해치고 고통스럽게 해도 조용히 받아들인다. 악행을 선행으로 갚으며 어떤 욕망이나 분노도 내면에 허락하지 않는다. 세계도 이 사람만은 또다시 고통의 순환에 몰아넣지 못한다. 그의 세계는 죽음과 동시에 진정으로 끝난다. 삶은 끊임없이 죽음을 모면해 가는 것이다. 삶이란 지금의 연속이며 지금은 당신의 손에서 매 순간 과거로 사라진다. 살아있다는 것은 곧 매 순간 죽음을 맞이하고 있는 것이다. 삶은 그저 죽음을 잠시 미뤄둔 것에 불과하다. 매 들숨과 날숨, 매 끼의 끼니, 매일의 수면, 무엇 하나 죽음과 싸우고 있지 않는 것이 없다. 그러나 이 모든 노력에도 결국 죽음은 필연적으로 승리한다. 죽음은 항상 우리 곁에 있다. 우리는 태어났을 때부터 죽음의 소나기에 있다. 죽음을 마주하지 않고 삶의 진정한 의미를 찾을 수는 없다. 죽음을 외면하는 순간 삶도 의미를 잃는다. 어린 시절 본 것이 평생 간다. 아이에게 아무 것이나 보여주어서는 안 된다. 아이는 눈앞의 물건을 보는 것 같지만 그 너머 본질적 개념까지 흡수한다. 자동차 장난감을 가지고 놀면 아이는 자동차라는 광범위한 개념을 인식한다. 특정 모양의 장난감을 준다면 아이는 그 형태가 자동차의 본질이라 믿게 될 수 있다. 세월이 흐르면 경험이 쌓이고 자세한 인상은 바뀔 수 있다. 그러나 처음의 인식은 절대 사라지지 않고 모든 경험을 담는 틀이 되어 평생 남는다. 어린 시절의 인생관이 정해지고 삶의 방향이 결정된다. 한번 굳어진 틀은 바뀌지 않는다. 아이를 대할 때는 신중하라. 불행은 당신만을 특별히 사랑하지 않는다. 젊은 날엔 무엇이든지 직접 경험하고 행동하려 한다. 대부분 잘 안 된다. 꿈대로 되는 것이 하나 없다. 쌓인 불만은 자신을 안에서부터 갉아먹는다. 온 세상이 원망스럽다. 괜찮다. 당신은 지금 처음 마주했을 뿐이다. 그 고통은 당신 잘못도 환경 탓도 아니다. 고통은 어디에나 있다. 당신보다 나이 든 사람은 이미 겪었고 당신보다 어린 사람도 곧 겪을 것이다. 당신보다 유복한 사람도 당신보다 불우한 사람도 예외는 없다. 삶은 모두 공허하고 고통스럽다. 당신이 특별하다고 착각하지 마라. 불운과 불행이 오직 당신을 사랑한다고 생각하지 마라. 고통 앞에선 모두가 평등하다. 권태는 젊음의 특권이다. 인생의 바퀴는 시간이 흐를수록 점점 빨라진다. 이제 막 움직이기 시작한 삶은 천천히 굴러간다. 젊은 시절의 방황, 권태는 지루하고 무의미하게 느껴질 수 있다. 그러나 이 권태야말로 삶의 본질을 탐구하는 시간이다. 자신의 존재를 깊이 성찰할 수 있는 귀중한 기회다. 이 권태를 견디지 못하고 삶을 허비하면 삶의 속도는 걷잡을 수 없이 빨라진다. 그때 늙음이 불현듯 다가온다. 지금 느리게 흘러가는 이 귀한 순간을 결코 놓치지 마라.
권태 속에서 길을 찾아내고 자신만의 의미를 창조하라. 그것이 젊음에 부여된 가장 큰 책임이자 의무이다. 젊음을 낭비하는 방법. 젊음은 쉽게 흔들린다. 유행을 쫓고 남의 말에 휘둘리고 세상의 기준에 휩쓸린다. 이런 젊음은 허비된 젊음이다. 성장은 내면에서 시작된다. 나이 들지 않는 인생은 없고 성장하지 않는 젊음 또한 없다. 아직 늦지 않았다. 세상의 시선, 목소리에서 벗어나 자신의 내면을 냉철하게 들여다보라. 자기만의 주관을 세우고 자신을 찾아라. 타인의 기대가 아니라 자신의 선택을 따르라. 자기 자신 없이 사는 건 죽은 삶이다. 젊음은 자기 자신을 모른다. 젊음이 뜨겁다는 건 사실 미쳐 있다는 뜻이다. 감정의 폭풍, 끝없는 불말, 근거 없는 슬픔, 답 없는 방황. 이 모든 것들은 정념의 잔재다. 인간은 욕망과 충동의 사슬에 묶여 살아가면서도 그것을 자유라 착각한다. 그러나 자유란 정념이 꺼진 뒤에야 겨우 입장할 수 있는 인생의 마지막 손님 같은 것이다. 무르익은 이성은 삶을 견딜 만한 것으로 만들어주고 관조는 인생을 살만한 곳으로 가꾸어준다. 그때서야 우리는 비로소 자기 삶을 다룰 수 있게 된다. 투정하지 마라. 어떤 이는 젊어서 두각을 나타내고 또 어떤 이는 늦어서 비로소 진가를 발휘한다. 문제는 때가 아니라 인생을 대하는 태도다. 전성기는 정해진 것도 예고되는 것도 아니다. 그저 한탄만 하며 인생을 불평하는 자에게 전성기는 영영 오지 않는다. 그러나 절망할 필요는 없다. 얼마를 살았든 인생을 여전히 모르겠다면 지금을 믿고 살아가라. 이 순간에 그토록 기다려왔던 전성기를 앞둔 관문일지도 모르기에. 우연히 꽃피는 인생은 없다. 권태 안에 마주하면 젊음은 고여서 썩는다. 부지런히 씨앗을 찾아 뿌려야 한다. 아무것도 준비하지 않았다면 응당 얻을 것도 없다. 늙음이 저절로 지혜를 주지 않기 때문이다. 부지런히 달려나라. 지금 뿌린 작은 씨앗은 훗날 당신의 깊고 단단한 뿌리로 자라난다. 단단한 뿌리 위에서만 꽃이 피어나고 경험과 통찰이라는 열매는 결코 우연히 맺히지 않는다. 보상은 더디나 분명 위대할 것이다. 기억하라. 젊음을 허비하고도 지혜로워진 노인은 세상에 없다는 것을. 젊음은 뜨겁고 중년은 무르익으며 노년은 안온하다. 젊음은 사방으로 튀어오르는 불꽃이다. 방향은 없고 속도만 있다. 어디든 옮겨 붙는다. 중년은 오래 타는 장작이다. 자신의 일, 가족, 야망, 이 모든 것을 위해 자신을 연료 삼아 묵묵히 타오른다. 노년은 서서히 식어가는 재와 같다. 뜨거웠던 생의 열기를 간직한 채 고요히 굳어간다. 삶의 열기는 점차 흩어지고 재가 되어 내려앉는다. 재가 내려앉는 순간의 침묵은 평화롭다. 인간은 생의 진짜 무게를 느끼고 불필요한 것들을 내려놓는다. 타오르고 사그라들며 마침내 식어가는 모든 순간이 곧 인생이다. 기대하지 않으면 평화롭다. 젊었을 때는 거창한 행복에 대한 기대로 고통스럽고 나이가 들면 다가올 불행에 대한 두려움에 고통스럽다. 소설과 드라마는 이미 잊었다. 행복은 그저 환상이며 고통만이 현실이다. 전화벨이 울릴 때마다 나이 든 사람은 두려워한다. 무슨 일이지? 또 뭐가 잘못됐나? 그럴 땐 평온은 특별함에 있지 않다는 것을 떠올려라.
작고 평범한 기쁨을 소중히 여기며 음미하라. 그것이 나이 든 사람의 특권이며 삶을 평온하게 만드는 비결이다. 특별한 행복은 없다. 세계는 보기에는 찬란하나 실상은 두렵다. 젊을 때는 거창한 행복을 쫓느라 늘 불행하다. 맛있는 식사를 하고 좋은 사람과 가볍게 산책하고도 이게 인생의 전부는 아니지. 더 큰 행복이 있을 거야 하고 생각하면 당신은 아직 젊다. 전화벨이 울리자마자 즐거운 소식이겠지 라고 기대한다면 당신은 아직 젊다. 인생이 한 편의 소설과 드라마 같기를 바란다면 역시 당신은 아직 젊다. 젊은 날의 로망은 실망을 낳는다. 꿈은 그저 꿈일 뿐이다. 아주 특별한 행복을 찾아 온 세상을 헤매고 있다면 당신은 아직 젊다. 존재하지 않는 것을 열정적으로 갈망하고 있는 당신은 아직 젊다. 그런 행복은 처음부터 없었다고 깨달았다면 당신은 이미 젊음을 지나쳤다. 몸은 늙어도 마음은 늙지 마라. 나이가 들어갈수록 모든 것이 희미해진다. 기쁨도 슬픔도 감동도 놀라움도 모두 옅어진다. 똑같은 일상은 무심히 반복되며 그런 하루는 쉬이 기억되지 않는다. 무료하고 덧없는 시간은 낙엽처럼 바스러진다. 늙어감이란 그런 것이다. 늙은 마음으로 삶을 놓치고 싶지 않다면 순간을 붙잡아야 한다. 의식을 날카롭게 다듬어 매 순간을 충만하게 느껴보라. 그런 마음에는 영원한 젊음이 깃들기 마련이다. 반짝임은 시들어도 모습을 달리한다. 지적인 반짝임은 시들기 마련이다. 젊어서 육체와 환경에 맞춰 절정에 이른 뒤 마침내 쇠퇴한다. 그러나 경험과 지혜는 시간이 흐를수록 점점 축적되어 다른 방식으로 빛나기 시작한다. 인생의 앞부분은 본문이고 뒷부분은 그에 대한 주석이다. 주석 없는 본문을 이해할 수 없고 본문 없이는 주석의 의미 없다. 지식은 빛나지만 해석은 늦게 도착한다. 노년의 통찰이 있어야 젊은 날의 삶을 비로소 이해할 수 있다. 나이를 내세우지 마라. 나이가 든다고 다 훌륭한 인간이 되지는 않는다. 어떤 사람은 나이 들어 더 훌륭해지지만 누구는 더 비열하고 구질구질한 인간이 된다. 젊을 땐 다들 자기 자신을 잘 모른다. 가짜 동기에 끌려다니고 착한 척, 센 척, 바른 척 하면서 산다. 그러나 시간이 지나면 진짜 자기 성격이 드러난다. 내가 남을 알아가듯 자신에게도 자기를 알아가는 시간이 필요해서다. 그래서 나이를 먹었다고 꼭 존경하지 않아도 된다. 다만 노인이 되었는데도 여전히 괜찮은 사람이고 커다란 잘못을 저지르지 않았다면 인정해줘야 한다. 오래 살았다고 모두 위대한 것은 아니다. 남에게 나이를 내세울 때 먼저 그 삶이 존경받을 만한지 돌아봐라. 삶의 끝에서 비로소 얻는 것들. 청춘은 세상이 자신을 위해 마련된 축제장이라 믿는다. 행복이 자신을 자연히 따라올 것이라 착각한다. 그러나 세계는 어떤 생의 시기에도 특별한 예우를 베풀지 않는다. 희망은 드물게 실현되며 실현된 기쁨조차 오래 머무르지 않는다. 기쁨이 지나간 자리는 늘 공허와 고통이 남는다. 노인은 잘 안다. 인생을 가치 있게 만드는 것은 성취가 아니라 고통이 덜한 상태 그 자체라는 사실을. 헛된 기대를 버린다면 그 순간부터 삶은 덜 잔인하게 더 너그럽게 당신을 껴안을 것이다. 죽음은 끝이 아니라 되돌려주는 것이다. 죽음은 모든 존재의 최종 소멸이 아니다.
오히려 모든 생명이 빌려온 것을 세계에 되돌려주는 자연의 냉정한 질서다. 지금 당신이 들이쉬는 공기 역시 과거에 죽어간 수많은 이들의 마지막 숨이었을지 모른다. 당신의 몸을 이루는 물질 하나하나에도 이미 오래전에 죽어간 생명의 흔적이 남아있다. 모든 생명은 죽음의 흔적을 품고 태어난다. 죽음을 거쳐 다시 세상으로 간다. 죽음은 삶의 정반대가 아니라 삶의 연장선이자 마침표다. 모든 존재가 거쳐야 하는 순환의 고리다. 삶의 시작점과 끝은 결국 같은 지점에서 만난다. 이것이 자연의 법칙이며 생명의 운명이다. 죽음은 사라지는 것이 아니라 본래 있던 곳으로 되돌아가는 것이다. 죽음을 두려워하거나 외면하지 말라. 삶은 사랑으로 시작하고 죽음으로 완성된다. 인간의 삶은 하나의 궤도와 같다. 처음에 민첩하고 반짝이며 출발하지만 시간의 흐름과 함께 서서히 빛을 잃으며 멀어진다. 탄생은 사랑이라는 불꽃에서 시작된다. 그러나 죽음은 그 불꽃의 단순한 소멸이 아니라 빛이 다한 후의 자연스러운 귀환이다. 사랑은 씨앗을 심는 것과 같고 죽음은 그 열매를 거두는 것과 같다. 삶이라는 땅 위에 사랑을 심고 마침내 죽음을 통해 수확한다. 우리가 숨을 내쉴 때마다 이 둘은 서로를 마주보고 이어지며 서로를 비추고 있다. 사랑에서 시작된 삶이 죽음을 통해 완성된다면 죽음은 두려움의 대상이 아니라 기환의 형식이다. 죽음을 맞는 마지막 순간에도 우리가 할 수 있는 가장 가치 있는 일은 더 깊고 진실하게 사랑하는 것이다. 삶의 마지막 순간이 처음보다 더 깊은 사랑으로 채워진다면 그것만으로도 충분히 완전한 삶이다. 죽음은 삶의 또 다른 방식이다. 당신의 혈액과 세포는 지금 이 순간에도 끊임없이 죽고 다시 태어나고 있다. 그러나 그 누구에도 이 변화를 슬퍼하거나 두려워하지 않는다. 어둠이 와도 태양은 여전히 빛나고 있듯 삶이 멈춘 뒤에도 세계의 힘은 계속된다. 탄생과 죽음 또한 이 거대한 세계의 질서 안에서 벌어진 자연스러운 현상일 뿐이다. 생일을 축하하거나 죽음을 슬퍼할 이유도 없다. 모든 생명은 그저 잠시 세계로부터 존재를 빌려 쓰고 있을 뿐이다. 아무리 발버둥친다 해도 언젠가는 반드시 되돌려 주어야 한다. 당신 한 사람이 사라진다고 해서 세상은 조금도 바뀌지 않는다. 당신의 죽음으로 인해 세계의 흐름이 멈추는 일도 없다. 삶을 빌린 사람에게 죽음은 너무나 당연한 반환의 의무다. 죽음을 두려워하지 마라. 이 사실을 받아들일 때만 비로소 삶을 진정으로 받아들일 수 있다. 영원한 무대도 가면도 없다. 인생의 끝자락은 가면무도회의 폐막과 닮았다. 조명이 꺼지고 가면이 벗겨지면 비로소 평생을 함께했던 사람들이 어떤 이들이었는지 깨닫는다. 진짜 얼굴은 오랜 시간의 심판을 거쳐서야 드러난다. 더욱 놀라운 것은 자기 자신조차 끝에 다다라서야 비로소 이해하게 된다는 사실이다. 젊은 날 쫓던 욕망, 타인과 세계 사이에서 헤매며 찾던 자기의 위치, 그 모든 것은 노년에 이르러서야 선명한 제자리로 돌아온다. 진실은 끝에서야 얼굴을 드러낸다. 삶이란 결국 가면을 벗고 자기 자신을 마주하도록 만들어진 무대인 것이다.